నమస్తే. వెల్కమ్ టు భారతీయ పరంపర. లాస్ట్ వీడియోలో అయితే మెక్సికన్ మింట్‌ని ఎలా గ్రో చేసుకోవాలి అని చూసాం కదా! ఇవాల్టి వీడియోలో లాస్ట్ వీడియోలో చెప్పినట్టుగా పిల్లల్లో కాఫ్, కోల్డ్ ఇంకా ఫీవర్ వీటి కోసం దీన్ని ఎలా యూజ్ చేసుకోవాలి అని చూసేద్దాం. ఈ లీవ్స్‌ని ఇలాగే తినొచ్చు. బట్ పిల్లలైతే తినరు కదండీ! సో, దానికోసం దీన్ని ఈ లీవ్స్‌లో నుంచి జ్యూస్ ఎక్స్ట్రాక్ట్ చేసి దాన్ని పిల్లలకు తాగించడం వల్ల చాలా వండర్‌ఫుల్ రిజల్ట్స్ ఉంటదండి. ఇలా ఒక 2-3 లీవ్స్‌ని కలెక్ట్ చేసుకోవాలనమాట. కలెక్ట్ చేసుకొని దాని నుంచి మనము జ్యూస్ ఎక్స్ట్రాక్ట్ చేసుకుంటాము. మామూలుగా జనరల్‌గా పిల్లలైతే కనుక స్కూల్‌కి వెళ్ళడం స్టార్ట్ అయిందంటే కనుక ఇన్ఫెక్షన్ స్టార్ట్ అయిపోతాయి కదండీ! సో, ఎప్పుడు వాళ్ళకి అలోపతి మెడిసిన్ ఇవ్వలేము. కాబట్టి ఈ మెక్సికన్ మింట్ లీవ్స్‌ని యూజ్ చేసుకోవచ్చు. ఇంకా దీనివల్ల సైడ్ ఎఫెక్ట్స్ కూడా ఏమీ ఉండవు. సో, అందుకనే అనమాట. ఇది నా ఓన్ ఎక్స్‌పీరియన్స్ నుంచి షేర్ చేస్తున్నాను. నాకొక 5 ఇయర్స్ ఓల్డ్ కిడ్. సో, వాడికైతే ఎప్పుడు నేను ఇదే ఇస్తాననమాట. జలుబు, దగ్గు వచ్చినప్పుడు. సో, దీనికోసం ఫస్ట్ ఏం చేయాలంటే స్టవ్ ఆన్ చేసుకొని పాన్ హీట్ చేసుకోవాలి. సో, ఇలాగే తీద్దామంటే జ్యూస్ రాదనమాట. సో, కొంచెం హీట్ చేయడం వల్ల జ్యూస్‌ని బెటర్‌గా ఎక్స్ట్రాక్ట్ చేసుకోవచ్చు మనము. సో, పాన్ హీట్ చేసుకొని ఆ లీవ్స్‌ని పాన్ మీద పెట్టి కాస్త హీట్ చేసుకోవాలి. చూడండి, కొంచెం పాన్ అలాగా హీట్ అయిన తర్వాత మనం ఏం చేస్తామంటే ఈ లీవ్స్‌ని దాని మీద ప్లేస్ చేస్తామన్నమాట. ఆ లీఫ్ కూడా కొంచెం హీట్ అవ్వాలి. చూడండి, ఇలాగా హీట్ చేసుకొని పెట్టుకోవాలి. చూస్తున్నారు కదా! కాసేపు హీట్ అయిన తర్వాత ఈజీగా దానిలోని జ్యూస్ వస్తుంది. సో, 2 సైడ్స్ ఇలా టర్న్ చేసుకోవాలన్నమాట. అప్పుడేమవుతుందంటే బోత్ సైడ్స్ కొంచెం కొంచెం హీట్ అయ్యి దానిలో నుంచి జ్యూస్ ఈజీగా రిలీజ్ అవుతుంది. దీనివల్ల అయితే చాలా చాలా బెనిఫిట్స్ ఉంటాయండి. పిల్లలకైతే చాలా బెస్ట్ మెడిసిన్. మనము ఈ అలోపతి యూజ్ చేయడం కంటే న్యాచురల్ మెడిసిన్ ఎప్పుడైనా కూడా ఈజ్ గుడ్ ఫర్ హెల్త్ కదా! అందుకని చెప్పేసి. ఇంకొకటి ఏంటంటే ఈ లీవ్స్ నుంచి జ్యూస్ ఎక్స్ట్రాక్ట్ చేసిన తర్వాత ఆ లీవ్స్ పేస్ట్ లాగా అవుతుంది కదా! అది మనం పాడేయనక్కర్లేదు. ఆ పేస్ట్‌ని ఏం చేస్తామంటే మన స్కిన్ మీద రబ్ చేయడం వల్ల మనకి ఏదైనా అలర్జీస్ ఉన్నా కానీ ఏదన్నా వూండ్స్ ఆర్ కట్ ఏమైనా ఉన్నా కూడాను త్వరగా హీల్ అవుతుందన్నమాట. సో, ఇప్పుడు చూసారా ఇవి కాలిపోయాయి కదా! అండ్ ఇక్కడ చూస్తున్నారు కదా! జ్యూస్ ఈజీగా వచ్చేస్తుంది ఇలాగా. చూడండి, నేను ఏమీ చేయలేదు. జస్ట్ లీవ్స్‌ని హీట్ చేశాను. అండ్ ఈ లీవ్స్ వచ్చేసి ఫ్లెషీగా ఉంటాయి కదా! ఎంత ఫ్లెషీగా ఉంటే అంత జ్యూస్ వస్తుందన్నమాట దానిలో. చూడండి, తీస్తుంటే వస్తుంది కదా! ఇప్పుడు ఆ జ్యూస్‌ని అలాగే తాగొచ్చు. కానీ కాకపోతే కొంచెం పంజెంట్‌గా ఉంటది. సో, దానివల్ల ఏమవుతదంటే పిల్లలు తాగరు. సో, దానికోసం అనేసి ఒక స్మాల్ క్రిస్టల్ రాక్ సాల్ట్ తీసుకుంటాము. దాన్ని కొంచెం వేస్తామన్నమాట. చూడండి, ఓన్లీ 1 క్రిస్టల్ అంతే ఆర్ 2 అది వేసి దానిలోకి కొంచెం సాల్ట్ మెల్ట్ అయిన తర్వాత ఏం చేస్తామంటే దాన్ని ఇంకా పిల్లలకి అలాగా తాగించేసేయచ్చు. ఇదే అండి జ్యూస్, అంతే. ఇంత కొంచెం అయితే ఈజీగా తాగేస్తారు కదా! కిడ్స్ కూడా మనల్ని ఏమీ ఇబ్బంది పెట్టరనమాట. సో, ఇంతేనండి. థ్యాంక్స్ ఫర్ వాచింగ్.